안녕하십니까. 예림외과 이은재 원장입니다. 오늘은 수면 질환으로 이비인후과를 찾는 환자 중 가장 많은 질환을 진단을 하는 수면 무호흡증에 대해서 설명드리도록 하겠습니다. 코골이는 본인은 잘 모르고 함께 자는 사람이 불편함을 느끼게 되는 겁니다. 무호흡이 심한 경우에는 자다가 깨는 경우도 자기가 느끼게 되는 거죠. 그래서 무호흡이 지속이 되다가 잠을 캑캑거리면서 다시 숨을 쉬기 때문에 주변 사람들이 불편한 경우가 많습니다. 의학적으로 설명을 하자면 무호흡이 지속되면서 저산소증이 생기게 되는 거고, 그로 인해서 각성에 의해서 숨을 다시 쉬게 되는 그런 상태를 말하게 됩니다. 코골이라고 하지만 대부분 코에서 나는 소리가 아닙니다. 영구개와 인후두 부위, 그 다음에 편도 쪽이 좁아지면서 진동에 의해서 소리가 나는 건데요. 또는 후두개 쪽이나 혀뿌리 쪽에서 좁아지면서 소리가 나는 것입니다. 단순 코골이 같은 경우에서는 산소 포화도의 감소가 없기 때문에 저산소증에 의한 질병을 유발시키지는 않습니다. 하지만 무호흡증 같은 경우는 저산소증에 의한 질병들이 유발되는 것이죠. 무호흡을 간단하게 얘기하자면 숨을 아예 안 쉬는 것을 말하는 거고요. 그 다음에 저호흡 같은 경우는 숨을 덜 쉬는 것을 말합니다. 의학적으로 얘기하자면 10초 이상 호흡기류가 90% 이상 줄어들어 있는 상태를 무호흡증이라고 얘기를 하고요. 그 다음에 저호흡증 같은 경우는 호흡기류가 30% 줄어들고 산소 포화도가 4% 이상 줄어드는 것을 의미합니다. 수면 무호흡증이 있으면 잠을 자다가 자주 깨게 되고, 그 다음에 수면 분절이 생기기 때문에 잠을 푹 못 자게 됩니다. 아침에 일어나게 되면 머리가 조금 무겁고, 낮에는 자리에 앉게 되면 졸음이 오고 졸리기 때문에 일에 대한 집중력이 떨어지거나 인지, 사고, 그 다음에 언어 습관 이런 것들에 대한 감소로 인해서 인지 능력의 감소가 일어날 수가 있습니다. 또한 정상적인 사람보다 그런 우울증의 빈도가 높을 수가 있고, 그 다음에 교통사고나 산업재해의 위험성이 높아지게 됩니다. 극단적인 부분에 있어서는 무호흡이 심할 경우에 있어서 돌연사의 원인이 되기도 합니다. 이러한 환자들은 수면 중에 반복적인 저산소증과 고이산화탄소증, 그리고 수면 중 잦은 각성 상태로 인한 자율신경계가 과도하게 자극되어 고혈압, 심부정맥, 협심증, 심근경색 등 심장질환이나 뇌졸중, 당뇨, 간기능 이상, 성기능 장애 등의 성인병을 잘 일으킵니다. 특히 폐쇄성 수면 무호흡증과 고혈압의 관계에 있어서 폐쇄성 수면 무호흡증이 있는 환자의 50%가 고혈압을 앓고 있으며, 고혈압 환자 중에 30%가 수면 무호흡증이 있는 그런 연관관계를 가지고 있습니다. 폐쇄성 수면 무호흡증을 진단하는 검사는 수면 다원 검사를 시행을 합니다. 뿐만 아니라 설문지를 통해서 중암졸림증이나 집중력 등을 평가를 하게 되고, 또한 비내시경과 후두 내시경을 통해서 신체 측정을 하게 됩니다. 그 다음에 엑스레이와 약물유도 수면 검사 등을 시행을 하게 됩니다. 밤에 잠을 자주 깨거나 낮에 많이 졸린 환자들이 검사의 대상이 되고, 또는 본인은 잘 인식을 못하지만 옆에서 자는 분들이 코골이가 있거나 자다가 숨을 안 쉬는 경우가 있다고 해서 검사를 받아러 오시는 경우가 많습니다. 수면 다원 검사는 여러 가지 센서를 몸에 부착을 하고 병원에서 하룻밤을 주무시게 되는 검사인데요. 나 혼자 산다 해서 박나래와 전현무 씨가 나와서 검사를 하는 게 방송되기도 했습니다. 수면 다원 검사의 다원은 신체의 생리적 신호를 동시에 측정함으로써 수면 중 일어나는 여러 가지 상황들을 평가를 하게 됩니다. 수면 다원 검사 센서를 붙인 사진의 모습입니다. 좀 많이 복잡해 보이시죠? 결과 판독과 분석을 통해서 코골이, 수면 무호흡증, 하지불안 증후군, 기면증 같은 질환들을 감별하게 됩니다. 검사 이후 진단을 하고 정확한 치료가 필요하겠습니다. 다음 시간에는 수면 다원 검사에 대해서 자세히 알아보도록 하겠습니다. 감사합니다.